ครับ พี่น้องบ่าวสิงคานเนาะ มื้อนี้ผมเองบ่าวสิงคานก็มาตามเลขเด็ดพ่อเดือนคือเก่าครับพี่น้องเนาะ มื้อนี้ก็สิมาตามเลขเด็ดพ่อเดือนไปเพื่อนบ้านคือเก่าครับพี่น้องเนาะ ไปของวันจันทร์ครับพี่น้อง วันจันทร์สิฮอดแล้วเนาะ วันจันทร์วันที่ 5 ครับพี่น้องเนาะ ไปเพื่อนบ้าน มื้อนี้พ่อเดือนเพิ่นก็สิเอาเลขเด็ดให้เอฟซีเพิ่นคือเก่าครับพี่น้อง มื้อนี้พ่อเดือนเพิ่นสิเอาจกลูกปิงปองไหเงินล้านของเพิ่นเนาะ พอดีพี่น้องทางเมืองอุบล เพิ่นว่าเพิ่นโชคดีอยู่พี่น้องเนาะ เพราะว่าเพิ่นได้เลขหน้า เลขหน้าที่พ่อเดือนจกได้ของงวดที่ผ่านมา 232 แล้วก็สองตัวก็ 47 ครับพี่น้องเนาะ 232 แล้วก็ 47 ก็เลยเข้าเลขหน้าทางอุบล มันพอได้อยู่ได้กินอยู่พี่น้องเพิ่นว่า เอ้า เพิ่นก็ได้บ่หลายเนาะ มื้อนี้ผมเองบ่าวสิงคานก็เลยมาตามให้คือเก่าครับพี่น้อง มื้อนี้พ่อเดือนก็สิเอาเลขไหเงินล้านของพ่อเดือนเด้อพี่น้อง เฮาก็มาเบิ่งเอานำกันเนาะ ว่าสิได้ตัวใดครับพี่น้องเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธุ สาธุ สาธุเด้อ ครูบาอาจารย์ คุณบิดามารดา ปู่ย่าตายายก็ดี ปักรักษาคุ้มครอง หรือว่าเทวดาประจำกาย พวกผู้ข้าเองก็ดี มื้อนี้ผู้ข้าก็จะขอเสี่ยงโชค หรือว่าขอแนวทางโชคลาภให้กับพี่น้อง ให้กับเอฟซีที่อยู่ต่างอำเภอต่างจังหวัดเนาะ ก็ถือว่าก็ได้พลาดได้หลุดไปหลายงวดหลายเทื่อหลายที แล้วก็เลยมื้อนี้ก็เลยอยากขอบารมีปู่ย่า หรือว่าสิ่งศักดิ์สิทธิ์ ผู้ฮู้แก้วตาทิพย์ ผู้ฮู้แจ้งเป็นจริง ก็จะขอเสี่ยงโชค เพื่อเป็นแนวทางโชคลาภให้พี่น้องได้อยู่ได้กิน หรือว่ามีพอได้หมดหนี้หมดสินเนาะ เพื่อเป็นไปได้ ก็ขอบารมีปู่ย่าจงเปิดทาง หรือว่าโชคลาภให้แม่นๆ ให้ตรงๆ เด้อ อย่าต้มอย่าตั๋วลูกเต้าเหล่าหลาน ก็คือมาขอบารมีนั่นล่ะ ผู้บุญคุณบิดามารดา หรือว่าปู่ย่าตายาย สิ่งศักดิ์สิทธิ์ หรือเทวดาประจำกายของผู้ข้าเองก็ดี มื้อนี้สิขอเสี่ยงโชค แนวทางก็คือ จับลูกปิงปองไหเงินล้านเนาะ เพื่อเป็นแนวทาง เพื่อว่าเป็นแนวทางโชคลาภให้กับพี่น้อง ให้กับเอฟซีได้ลองไปเสี่ยงโชคเบิ่ง เพื่อมีอยู่มีกิน เพื่อว่าเป็นจั่งบุญกุศล หรือว่าเป็นบุญวาสนา เพื่อจะได้เป็นแนวทางโชคลาภให้เนาะ สาธุเด้อ สาธุเด้อ ขอให้เข้าปังๆ ขอให้สามตัวตรงๆ เด้อ นะ ก็จะขอเสี่ยงลูกปิงปองนะ สาธุ สาธุ สาธุเด้อ อาจารย์ บิดามารดา ปู่ย่าตายายก็ดี สิ่งศักดิ์สิทธิ์ ภูมิบ้านภูมิเฮือนก็ดี มื้อนี้ผู้ข้าเองสิขอเสี่ยงจับปิงปอง ลูกปิงปอง โชคลาภ ขอโชคขอลาภนำลาวพัฒนาในวันจันทร์ที่ 5 พฤษภาคม 2568 นี่ก็ขอสิ่งศักดิ์สิทธิ์ หรือว่าคุณครูบาอาจารย์ เทวดาประจำกายก็ดี คุณบิดามารดา ปู่ย่าตายาย ที่มีฤทธิ์มีเดช ที่ผู้ฮู้แก้วตาทิพย์ ฮู้แจ้งเป็นจริง ก็ขอจงเปิดทาง หรือว่าประทานพรโชคลาภให้ผู้ข้าได้ฮู้ได้เห็นในลูกปิงปองนี่เด้อ สิให้ตัวใด สิออกตัวใดก็ขอให้ผู้ข้าจงฮู้แจ้งเป็นจริง สาธุ สาธุ สาธุเด้อ บิดามารดา สิขอเสี่ยงโชคเสี่ยงทายลูกปิงปองเนาะ เพื่อเป็นแนวทางให้ บารมีหลวงปู่ทวด มาสองอีกแล้ว สองอีกแล้วพี่น้อง เลขสอง อ๋อ ตัวแรกเป็นสองเด้อพี่น้อง สองแล้วเด้อ สาธุ สาธุเด้อ ขออีกสองตัวเด้อ แต่มันแล้วอาจารย์จะได้กันดลบันดาลโชคลาภ อ้าว สองมาคือเก่า นะ 20 20 อีกแล้ว 20 ตัวเก่าอีกบ่ 20 เออ ขออีกตัวหนึ่ง สามตัว เนี่ย 204 ครับพี่น้อง 204 สามตัวเนาะ เดี๋ยวพ่อเดือนเอาเลขล่างสองตัว สาธุ พ่อเดือนก็จกรอบเดียว สองเลยเนาะ สองกำออกมาเทื่อเดียวสองตัว สาธุ สาธุเด้อ บัดนี้ก็ผู้ข้าจะขอเสี่ยงโชคเลขล่างสองตัว ขอให้ หมู่ขอเห็น ขอให้ได้ ขอให้ปังๆ ขอให้มีโชคมีลาภ ให้พี่น้องเอฟซีได้มีอยู่มีกินเด้อ บิดามารดาครูบาอาจารย์ ปกปักรักษาอยู่ทุกมื้อเนาะ พร้อมทั้งเทวดาประจำกาย ก็ขอจงอย่าปิดอย่าบัง เปิดทางเปิดโชคลาภให้พี่น้องให้เอฟซีได้มีอยู่มีกิน ขอให้บารมีสิ่งศักดิ์สิทธิ์จงดลบันดาล สาธุ สาธุ เลขสี่อยู่บ่ 98 บ่ 98 ครับพี่น้อง 98 สองตัวล่าง 98 เด้อ เดี๋ยวพ่อเดือนสิเขียนใส่กระดาษให้เบิ่งอีกรอบหนึ่งครับพี่น้องเนาะ สาธุ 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 ขอให้ปังๆ เด้อ ขอให้มาตรงๆ เด้อ สองตัว 98 ครับพี่น้อง เดี๋ยวพี่น้องเอฟซีได้มีอยู่มีกินแน่เถาะ โอ้ย คือว่าเนาะ พี่น้องก็เป็นลาวพัฒนา ลาวพัฒนา 204 สามตัวบนครับพี่น้อง แต่ว่าเอฟซีก็วนเอาเองเนาะ กลับเอา เออ วนเอา เนาะ บางเทื่อโต้บนอาจสิเป็นล่างก็ได้ โต้ล่างอาจสิขึ้นบนก็ได้จังซี้นะพี่น้อง สิขึ้นบนก็ได้เนาะ เฮาก็ต้องวนเอาเองเนาะ ต้องวนเอาเอง 68 ถือว่าเข้าอยู่พี่น้อง งวดที่ผ่านมาเนาะ แต่ว่าเข้าทางอุบล แต่บ่เข้าเขตเฮา 89 โอ้ เลขงามแฮงพี่น้อง คือพี่น้องตัดเอาเองเนาะ ตัดเอาเองเด้อพี่น้อง วนเอาเองครับพี่น้องเนาะ วนเอาเอง เพื่อน้องมักตัวใดก็จัดไปเนาะ ครับ นี่ล่ะ มันก็คือกับลูกปิงปอง แล้วก็ได้ตัวเลขเนาะ ก็คือ ครับ 204 ครับ ส่วนเลข 98 อีก เป็นเลขล่าง เลขล่าง เลขท้ายสองตัวนั่นล่ะ เลขล่างเนาะ เลขล่างสองตัวก็ พี่น้องเอฟซีก็ที่ติดตามทางช่องบ่าวเชียงคานเนาะ เอฟซีของบ่าวเชียงคานก็ดี ก็ขอจงพิจารณาซอยกันเบิ่ง ว่ามันเป็นสิไปได้ส่ำใด มักก็ตาม บ่มักก็ผ่านไปเนาะ ครับผม เออ ก็พี่น้องมักก็พี่น้องจัดไป ถ้าบ่มักก็บ่เป็นหยัง ครับ ก็เบิ่งเพื่อเป็นแนวทางเนาะ ครับผม ก็แต่ภาวนาคุณครูบาอาจารย์หรือว่าสิ่งศักดิ์สิทธิ์นั่นล่ะ เพื่อว่ามีโชคมีลาภพี่น้องเอฟซีที่ติดตามทางช่องบ่าวเชียงคานทุกท่านทุกคนเนาะ ก็จังใดก็ให้พิจารณาซอยกันเบิ่ง ครับผม เพื่อเป็นไปได้ ถ้าบ่ ครับ ถ้าหากว่ามักก็ตามเนาะ ถ่ายคลิปแล้วอวยพรเอฟซีเนี่ย พ่อเดือน โอ้ สวัสดีเอฟซีทุกท่านทุกคนเนาะ ที่ ครับ ช่องบ่าวเชียงคานก็ดี เอฟซีของบ่าวเชียงคานที่ติดตาม หรือว่าเขารับชม มื้อนี้ก็ได้มาตามแนวทางโชคลาภลาวพัฒนาในวันจันทร์ที่ 5 ครับ พฤษภาคม 2568 นี่ก็ได้มาขอเสี่ยงโชคหรือว่าจับลูกปิงปอง ไหเงินล้าน ได้ตัวเลขก็คือ 204 ส่วนสองตัวล่างก็คือ 98 ฉะนั้นก็ในวันที่ 5 หรือว่าวันจันทร์ที่ 5 พฤษภาคมนี่ก็ขอให้พี่น้องเอฟซีลองพิจารณาเบิ่ง ลองนำไป เพื่อเป็นแนวทาง เพื่อโชคลาภเนาะ บางเทื่อบางที ครับ ก็เป็นบุญ เป็นทั้งบุญกุศล ปู่ย่า บารมีปู่ย่า หรือว่าคุณบิดามารดา หรือว่าสิ่งศักดิ์สิทธิ์เพิ่นอาจจะดลบันดาลให้ก็เป็นไปได้ ก็จึงขอให้เอฟซีทุกท่านทุกคนที่ติดตามก็ขอให้ปังๆ เฮงๆ รวยๆ สุขภาพร่างกายแข็งแรง อย่าเจ็บอย่าจนเด้อ ขอให้มีแต่สิ่งดีๆ เข้ามาในชีวิตในครอบครัว ก็ขอภาวนา สาธุ สาธุ ให้ร่ำรวยปังๆ ทุกคนครับ ร่ำรวยปังๆ เฮงๆ ทุกคนเด้อ